ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអញ្ចឹងនៅក្នុងវីដេអូនេះខ្ញុំប្រកាសអាត្មាភាពនិងបកអធិប្បាយអំពីសម្បត្តិនិមិត្តរបស់ព្រះបាទបសេនាទីកោសលចំណុចទី1ដោយតែប្រគល់ម្ចាស់ពុទ្ធបរិស័ទដល់លោកបានស្ដាប់រឿងរ៉ាវរបស់ព្រះបាទបសេនាទីកោសលដែលឃើញសម្បត្តិនិមិត្តជាដើមហេតុហើយត្រូវប្រព្រឹត្តពិធីបូជាយញ្ញដោយការពៀរភ័យដែលកើតចេញអំពីសម្បត្តិនិមិត្តទាំង16ប្រការនេះហើយម្យ៉ាងទៀតពួកព្រាហ្មណ៍ប្រោហិតចាស់ចាស់ហ្នឹងក៏ទាយថាសេចក្តីទុក្ខនឹងកើតមានដល់ព្រះអង្គហើយបើមិនដូច្នោះទេសេចក្តីទុក្ខនឹងកើតមានដោយហេតុ3យ៉ាងគឺទី1ដោយសាររោគទី2ដោយសារវិនិច្ឆ័យនៅរាជបល្ល័ង្កទី3ដោយប៉ះពាល់ដល់ប្រជជនរបស់ព្រះអង្គទើបបានភ័យបូជាយញ្ញប៉ុន្តែដោយព្រះនាងមាលិកាគាត់បានឲ្យជាយោបល់ថាមានតែព្រះសម្មាសម្ពុទ្ធទេដែលព្រះអង្គទ្រង់ជ្រាបហេតុនេះទៅបានមកទូលរៀបរាប់រឿងនេះដូច្នេះខ្ញុំកណ្ដាអាត្មាភាពនឹងបច្ចៈចំណុចនេះមួយនៅក្នុងមួយវីដេអូម្ដងមួយវីដេអូម្ដងទុកសម្រាប់ជាធម្មទានដើម្បីវែកញែកចំណុចខ្លះនៅក្នុងសបិននិមិត្តនេះនៅក្នុងសបិននិមិត្តទី1នេះព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ព្រះអង្គទ្រង់ត្រាស់ថាមហាបពិត្រតើសបិននិមិត្តចំណុចទី1នេះមហាបពិត្របានសបិននិមិត្តឃើញនៅអ្វីទៅបានព្រះបាទបសេនាទីកោសលព្រះអង្គបានទូលថាបពិត្រព្រះអង្គដ៏ចម្រើនខ្ញុំព្រះអង្គសបិននិមិត្តឃើញគោឧសភៈហ្នឹងហើយគោឧសភៈដែលមានក្បាលពណ៌ខៀវដូចពណ៌អញ្ចត់ចឹងដូចរុក្ខជាតិម្យ៉ាងដែលមានពណ៌ខៀវត្រួយខៀវចំនួន4ក្បាលគោឧសភៈហ្នឹងហើយគោឧសភៈហ្នឹងក៏គិតថានឹងជុលគ្នាក៏ស្រែកសន្ធាប់ស្រែកសន្ធាប់ដោយសំឡេងទៅហឹងអឹងកងហាក់បីដូចជាថានឹងផ្ដើមដោយគំនុំធ្វើការជុលគ្នានៅក្នុងសបិននិមិត្តរបស់ព្រះបាទបសេនាទីកោសលចំណុចទី1ហ្នឹងស្រាប់តែគោឧសភៈទាំងអស់ហ្នឹងក៏ស្រែកលាន់ឮសំឡេងរំពងហាក់បីដូចជាសម្ដែងអាការៈចង់ជុលគ្នាអញ្ចឹងមនុស្សម្នាទាំងឡាយនៅទីហ្នឹងឈូឆដើម្បីចាំមើលនៅការជុលគ្នារបស់គោឧសភៈប៉ុន្តែជាទីបំផុតទៅក៏គោឧសភៈហ្នឹងមិនបានជុលគ្នាឡើយហើយក៏គោឧសភៈហ្នឹងក៏ចែកផ្លូវគ្នាទៅមិនមានការជុលគ្នាខឹងសម្បាគ្នាអ្វីទាំងអស់បើពិតព្រះអង្គដ៏ចម្រើននេះសបិននិមិត្តទី1ដែលខ្ញុំព្រះអង្គបានសបិនហើយតើហេតុនៃសបិននិមិត្តនេះមាននៃសេចក្តីដូចម្តេចទៅព្រះអង្គព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ព្រះអង្គទ្រង់ត្រាស់ថាមហាបពិត្រសបិននិមិត្តនេះគឺមិនមានអ្វីប៉ះពាល់ទៅដល់រាជបល្ល័ង្កមានអ្វីប៉ះពាល់ទៅដល់ព្រះរោគរបស់ព្រះអង្គគ្មានអ្វីប៉ះពាល់ទៅដល់អាយុសង្ខាររបស់ព្រះអង្គឡើយមហាបពិត្រតាមពិតសបិននិមិត្តនេះគឺជាការវិវត្តទៅមុខរបស់សាសនាតថាគតក្នុងសាសនារបស់តថាគតនីទីចុងបញ្ចប់ចិត្តទៅដល់សាសនាវិនិច្ឆ័យក្នុងកាលនោះកុសលនឹងធ្លាក់ចុះអកុសលនឹងកើនឡើងមនុស្សទាំងឡាយនឹងមិនមានធម៌មនុស្សទាំងឡាយនឹងបាត់បង់នូវគុណធម៌មនុស្សទាំងឡាយនឹងបាត់បង់នូវភាពជាម្ចាស់ការតាំងនៅក្នុងកុសលធម៌ទៀតហើយអញ្ចឹងហើយក្នុងកាលនោះគឺមានមេឃជើងមេឃហ្នឹងគឺស្រឡះគ្មានពពកហើយលាន់សូរសំឡេងផ្គរលាន់រន្ទះក្តុំក្តាងឧបមាដូចជាគោឧសភៈអញ្ចឹងមេឃកលរស់ភ្លៀងដោយមិនដឹងហេតុកំពុងតែបើកថ្ងៃអញ្ចឹងទៅស្រាប់តែមេឃផ្គរលាន់រស់ភ្លៀងមនុស្សម្នាទាំងឡាយហ្នឹងក៏ផ្អើលឈូឆរខ្លះក៏រៀបចំអង្គររៀបចំអស់រៀបចំយករបស់ដែលហាលហើយយកទៅទុកត្រៀមហ្នឹងហើយត្រៀមព្រោះភ័យខ្លាចទៅលើមេឃកលរភ្លៀងហើយដល់លឺសំឡេងយ៉ាងកក្រឹកកក្រែងអើងកងដូចផ្កលាន់ដូចរន្ទះបាញ់ជាដើមហាក់បីដូចជាធ្វើឲ្យមេឃហ្នឹងកលរភ្លៀងយ៉ាងពិតប្រាកដណាស់អញ្ចឹងមនុស្សទាំងឡាយហ្នឹងផ្អើលឈូឆរក្នុងកាលនោះគឺស្វែងរកនៅទីពឹងសម្រាប់ខ្លួនឯងដែលត្រូវការយកអស់ត្រូវការយកអង្គត្រូវការរត់ដើម្បីខ្លាចទឹកភ្លៀងជាដើមតែទីបំផុតមេឃនឹងឯងវាគ្រាន់តែជាការផ្គរលាន់វាគ្រាន់តែជាការភ្នែកបន្ទោលវាគ្រាន់តែជាការប្រមូលផ្ដុំគ្នានៅពពកពីជើងមេឃមករហូតដល់បណ្ដុំនៃកណ្ដាលនៃជើងមេឃកណ្ដាលនៃមេឃប៉ុន្តែមួយសន្ទុះក្រោយមកក៏រសាត់បាត់ទៅ
มหาปปิดสิกได้ในอย่างนั้นนักน้องศาสนาระบัตถากุศลประพฤติในนักน้องการเจ็ดวินัยในศาสนาระบัตถากุศลมนุษย์ต่างหลายนักบัตบองนึกโกศลทอหายโกศลทอนั่งจกสาวอักโกศลทอนั่งเปล่าหลังแต่สายมนุษย์ต่างหลายนั้นเมียนกาประกุศลประเจนมนุษย์ต่างหลายนั้นเมียนกาขังสบายระเวียนขณีหนึ่งขณีมนุษย์ต่างหลายเมียนกาสลายนักอักโกศลทอคลังเจียงโกศลทอนี่ได้สิกได้นี่ขยมประกาศนาธรรมพิบบานสดับบานอ่านปีโลกในสับรอพ้องปีกับปีพ้องดำใบจองไปเจ้าทำมนุษย์ยืนขนมกาศาสนานั้นเจ้าแต่มุกเตอแต่มุกเตอมนุษย์ยืนเตอเกาะสารทอนั้นแหละเจาะเตอเจาะเตออ่ะเกาะสารทอนั้นเตอปองหลังปองหลังไอ้ไปคลาเตอเวกรันไตอปมาแต่นั้นโกอุสเพจังเวกรันไตจิกาสุนทรกรันได้จิตกาบังหายแต่ตามปฏิเตคือเอาไว้นั่งเอาไว้เซมเซนั่งโกอุสโกอุสเพะนั่งอเมนบานชูโลกเนตเวียนนั่งบัดบองเตเวียนนั่งใบดิคเนตหักใบด้วยเชื่อมันมีเรื่องอะไรต่างอ่ะฉันไปยังหนีเยี่ยมปีสิกได้นี่ยังจ้องโชว์บัญชังนักน้องเปลปัจจุบันยังไงมนุษย์เปคล้ายกับซาลทอนนั่งเวโจชัดชราอันเปย์กับซาลทอนนั่งเวทแหลจ่อประสันนับเปย์นาเทเวกับซาลทอนมาดองคือกระกระกระเกรงกระกระกระเกรงหักใบด้วยเชื่อก็สารทอนั่งว่าคลังสำบามาก็สารทอนั่งนะไปคลาดโดยท่าอำเภอละอ้อนั่งว่าโดยเฉพาะคลังสำบามอำเภอละอ้อนั่งหักไปโดยเฉพาะเมาปังห้างเอาเนี่ยต่างออกเนี่ยท่าขยมกลมปงแต่เธออำเภอละอ้อแต่ตามปิดในปีคราวนี้อำเภอละอ้อนั่งคือเว็บบานตรมแต่มาหักแหะเว็บบานมาตรมอวดบานตรมปังห้างแต่ตีบมพอดนี้ขังคราวนี้ก็สารทอนั่งคือเหมือนเมียนที่อำเภอก็สารเตคือบานในทางเวเตอร์เจริญทอมบดาโดยโกอุสเพะเรียบมันชุลกนี้ใต้เวียนมันชุลเวเตอร์เจริญทอมบดาจังได้จังบางยังวิเพี้ยแต่เลอโซบันในมิดเราบ่าวบานเปอร์เซนติกาวซอลจังไรตีมวยนี้ซาบันเจ้าท้าปปุตโลสมได้ท้าศาสนาตถาคตนั้นจิตวิเนียจงศาสนาเราบ่าวตถาคตมันรู้นั้นกระแสกอซอลเลยบานหายวิอันทอจ่อกำลังเราบ่าวกอซอลนั้นคลางหลังต่อกำลังกอซอลคลางหลังจังว่ายังยกสิกได้นี่ยกมอวิเพียยกมอกเตรรียกมอกเทวกาปัญญุลกาปองหายสอบบัญชีท่าปปุตเจ้ามิจฉาประองตรงเชี่ยก็ตะเลสบันในมดมวยนี่ท่ามันเมียนไฮไอขนมเปรย์ไอเลนิเตบันไอท่าขนมกาหรือยะเปย์เชียงปีปอนชนะบนนั้นมันเมียนอันตรายเอาไว้การเมียนดาวเปรย์มหาบอปเตคือประบาดเปอร์เซนติกาวซาลนั้นเอาไว้แต่เมียนคือขนมกาหนักกดอันเลยนั่นก็คือยังวมแมนตอนจงศาสนาเตยังเติบแต่บ้านปีปอนแผ่หมวยหกสับบุญชนะนั่งแต่ปนนอเตปันเตอเอาไว้แต่ดาวเติมมกนั่นคือเวียนเตยแต่เติมตามหลุมดับหลุมดับจังให้กศลนั่งเวทเตยทะเลจอมาดองติดมาดองติดอำเภอจะอากศลเวทเตยชีวิตล้างกันแต่คลังล้างคลังล้างคลังล้างยังเมื่อในขนมสังคมยังมันแมนล้อต่างอ้อก็มันแมนอากาศต่างอ้อแต่ก็มันแมนกศลต่างอ้อก็มันแมนอากศลต่างอ้อปันเตอบางยังยี่ปีต่อมหุ่มหรือบางกศลวิ่งประหารที่ไอเตี๊บให้ถอยจบเชียงอากาศต่อถอยจบเชียงอากาศเรื่องอำเภอเซมเซ่โดยเชี่ยอำเภอเขตกรรมสำหรับมนุษย์สำหรับมนุษย์หรือเวียงพัดใดหรือเวียงปปุนสำหรับมนุษย์หรือเวียงสลัดทอเซมเซ่ในตะเละจออ่อนนั้นไปคลาเตอร์ปุกครูนไอ้นั้นก็เตอร์จับหลุมโลโก้นนะไปคลาเตอร์มนุษย์มันได้แต่งสควอลคเนียพ้องก็เตอร์เทอร์เขตกรรมสำหรับมนุษย์นั้นให้จับหลุมโลยังเคยมีสับครุบต่างอ่ะฉันให้อำเภอกศลนี่กำปองแต่ทะเลจ่อบ้านในถักคนละท้อสิกได้ละอ๋อสุชีบทอนั่งกำปองแต่ทะเลจ่อเอาไว้ได้กำปองแต่ลางคลังคือแอ๊กศลละท้อจะยังเคยสกามาเพียบระบบบนเตียนเธอครุบขณีย์เธอต่างอ่ะขณีย์ต่างกาสำแดงบทท้อก็ชราอันอบรมท้อไอ้ก็ชราอันหรือก็กากอสางกาเธอมนุษย์ท้อกาเธอระบีบใจดำใบจูนตอนเนี่ยไกรกรอสมครัวมนุษย์จ่าเฉลี่ยยังเคยมีชราอันนะเรื่องชราอันนี้คือซาโตะอาดมโมตินี้นะอำเภอละอ๋อเด้ยังเคยท้าสบู่บาดแมงปั้นแต่ไกรโลดูขังเคราะห์ในกายจุ่มนุบในกอุสเพะต่างบุญกบ้าโดยสบัดดังบัดระบ้าบ้าเซนติกาวซาไกรโลดูเคยจะหักแพะเอิงกองจังกลายมาก็ใบขณีเตอร์ใบขณีเตอร์เหมือนเมียนเชิงตันหายต่างอ่ะมาในทางอัดเมียนเคยสกามเพียบไปต่างอ่ะคล้ายกรันเต้จิกาสัมไดจุ่มปูมกเฟซบุ๊กจิกาสัมไดจุ่มปูมกกามระจิกาสัมไดจุ่มปูมกมหาชนเอ๋ยเขินให้จิกาสัมไดจุ่มปูรูปทอดได้ยังทอดหายแต่ปนอ่ะคล้ายแต่จังไงจังได้ละเป็นหัวตะปีกาสัมไดหายรูปปีเฟซบุ๊กโ
พอหายรู้ปีรุกถอดหายมนุษย์ได้ยังตรัสเพื่อมนุษย์สุดทนนั้นใบเต๋อจี้มันเคยเสียการแบบพีบไอ้ชมพูอำเภอรอดอกกอดเตะดำใบอ้อยใต้บ้านปังอุดบ้านปังหายหักและเคยสาวคู่คือในปีขังคล้อยก่อนฉันแต่ในขังมุกบนเตียนก่อนฉันจังให้นี่จีก้าพี่ก็รบบประสมาสัมปุตชมพูสบันในเม็ดรบบบาปเส้นติกาสาวเอาไว้ได้ยังยกตัดตามสิ่งใดนี่ยกหมกปุ่นยลยกหมกบอหรือย้ายนกขนงสบันในเม็ดตีมวยนี่ไปคลาวิจิปัญหามวยได้ยังเตะกิดได้ให้บางการได้ยังยุลปีสบันในมดในมวยในมวยต้องยังเทอยังนั่งบานยุลดังแต่วิบวัดบ่มันดูหุ่นเจวิบวัดบ่มันดูหุ่นเจให้ยังคอมไปเชียบอ่ะคอมไปเชียบอ่ะตั้งปีการสมได้ทอตากาไปยุลทอตั้งปีอบรมเซมเซงเคยเงียบยมคลาเคยกดผงฮอกโปร่งเปรียดปีอบรมเซมเซงไอ้ตั้งอ้อหนึ่งไปคลาอาการผงฮอกขลุ่นไออบรมขลุ่นไอตรึกสไลขลุ่นไอคนไอ้มันอ่านวัดก็มีได้ดังไปเคยจะเอาไปเพกนังมวยสกามแบบพีตรุษใดอบรมไอ้ชราหนะแต่สำหรับคนไอ้เด็กเนี่ยพกคนไอ้เด็กเนี่ยประกาศสำหรับพ่อนั่งอัดบานอ่านวัดก็มีได้เนี่ยไปคล้ายนี่เย่อบรมเกณฑ์นั่งคือพ่อยนะปัจจัยสำหรับการอ่านวัดระบบคนไอ้คือเวียกลมร้อนหนังเทือดบานนั่งให้ได้จีบไปฮะในขนมกาบเชียก็ระบบประชาสัมพันธ์จะเอามาจ้าชมพู่ของบ้านประเทศนติกาสารให้ยังเคยไงยังเคยต่างอ้อคะแนนมันแมนขยมกันนานทมาพีบเจแต่ทานเจทานจอดเต็มปันแต่บ้านสะดับให้บ้านโยให้มีฉลาดฉลาดสันทานนะฉลาดฉลาดสันทานพีบให้จังให้กุศลกับปงแต่แหละจ่ออักกุศลกับปงแต่การหลังเอาดมไหลแต่เลิกอักกุศลนั่งกันแต่ฉลาดหลังฉลาดหลังฉลาดหลังจังศาสนาเจตตมุกกาบิบวัดนั่งกระเจตมุกอากาศนั้นก็เช็ดได้การล้างการล้างครุบครุบเพียบต่างอ่ะเคยยังเคยสิการเพียบอากาศการล้างปะตอปะตอปะตอปีเหมือนไงต่อเหมือนไงเหมือนไงต่อเหมือนไงกระโดดเอายังเลือดต่ำกลางแต่เลยมาดูเช็ดผักสลายังทางกวาดในผักมาแก่กับบ้านกวาดในผักดักปรามดองกับบ้านเหมือนไอ้ยังแต่การสั่งเมงได้เช็ดเจเมงได้ละเช็ดสดายประดามาเออเว้นน้องคนนี้สบายเช็ดเลือดดำกลางขมิ้นได้เหมือนตอนดังคดีขมิ้นได้เหมือนตอนเจยุลไอเอาคนนี้แต่การดอกสระเอาคนนี้แต่การก้าวให้เอาคนนี้ตัวอังกุยเอาก้าวดำใบทอดดำใบไอดำใบพ่อเอาเกิดเขินบานหลักฉันบานเสียฉันดำใบไออัดเมนเขินเชี่ยประหยัดไอเตะไปครับผมเป้าอ่ะกุศลนั้นปัทไทม์ติดติดรอจมนึกได้สำคัญกันลึกมวยนามวยดำใบไอกุศลลายคลั่งอัดเมนลายเห็นไหมมวยติดเอาคมเออังกุยเลยบีนะตังเด็กคนนี้มันจะเลยเต็มปนปกคอมคนนี้เลยเลยเอาคนนี้กันเต้กันให้อังทอดเอาคนไอ้คนไอ้สะแต่สมดายเต้ดำไปแต่ตัวบานไหลชราเสียชราอัตตะปุระบารุกทอดนั่งไอ้ผิวสายพีเต้เวมันแม่นเพื่อไอ้กุศลล้างใบเต้ที่อักุศลกันแต่การล้างการล้างเพราะยื่นเอาดำไหลแต่เลือกอักุศลนั่งชราเป้ไอ้การนั่งเอาดำไหลแต่เลือกอักุศลนั่งชราเป้กุศลในกุอัมเปอร์ละอ๋อสารทอคนละทอนั่งจ่ายยาทอนั่งเตลเทะจ่อเพราะแต่ยังเอาดำไหลหรอบอสกุศลนั่งชราอักุศลนั่งชราเป้โดยใช้ให้ในขนมสบันในบัดมวยนี่ขยมกันอาธรรมพิบปุญญลอธิบายประมาณปัจจัยดำไปวิเพียต่างอ๊อกเนี้ยแต่เลยสบันในมดในมุ้ยในมุ้ยได้แปลสมาสัมพุทธประองตรงสมได้เพียก็ช่วยบอกบาทประเสริฐติเกาสารธรรมะบอกปิดตามปิดอันเมียนอันตรายไอเตอันเมียนอันตรายไอแต่ดอกประองเตขมียนอันตรายไอแต่ดอกประบรมริจสมบัติเตขมียนอันตรายไอแต่ดอกประองโดยสารุกเกียบเชียที่ไอเตคือสบันในมดนี่นั่งเมียนในขนมจงในศาสนาระบอบตถาคตขนมราชการนะได้เปรียมหักซักซอยริจโดยเหมือนบ้านตังในขนมตุสปริจโถขนมราชการนะได้เหมือนนุสระลังอักุศลคลังเชียงกุศลขนมราชการนุสบันในมิตรนี่นังตรึตตามมาไว้ได้มหาบพิษบ้านสบันในมิตรหายนี่สิกระไดนี่ตถาคตบ้านโพลปัญญุลโดยชนะโดยชนะดำไปบ้านเชียงประยอยบ่มพลื้อจมพัวสบันในมิตรมุ้ยได้มหาบพิษบ้านสัวมกตถาคตเติบานประบาดประเสนติกาสอลถ้าบอกเปิดประองดาวจำรานขยมประองยุลหายดังหายตามเปิดบ้าเหมือนบานจูประองเตะมาเลยขยมประองประหารเชียสำหรับสัตว์อชรานะดำใบเทือปีที่โบเชียยังดำใบเอาซองตัววิ่งเนื้อครัวอันตรายหรอบะขยมประองบานวิ่งเนื้อสิกได้สกเซมซานสำหรับขยมประองนริสมบัติบอกเปิดประองดาวจำรานฉบับนะฉบับเป็นนะโดยพงาหรอบะได้กับเอาพงาแรงนี่สบันในมติมุ้ยขยมนาธรรมพิบเลือกลางปนเนี่ยไอ้ทรงประจับรองจำสดับสบันในมติปีไปต่อเตียดป่ะ
นียงขยมสมอประกุลนางอาคุณจมพัวแก่ตูสนา